కాకపోతే ఈ స్పెషల్ ఏంటంటే ఒక్క అరటి పువ్వుని మనం శుభ్రం చేసుకోవటం అదే వేరే పని. అసలు సపరేట్ పని. మిగతాదంతా సేమే. కొంచెం మీడియంలో పెట్టుకొని కాసుకుంటే దోరగా ఏం రాదు, కొంచెం ఈ రంగులోనే వస్తాయి. ఎందుకంటే అరటి పువ్వే రంగు మారుతుంది కదా, ఇంక తెల్లగా దారిలో రావాలంటే రావు. ఈ ఒక రకం ఏ తినాలన్నా పోషకాలు చూసుకొని తింటే, రంగులు చూసుకుని తింటే వండికి పట్టను. మంచూరియా నల్లగా ఉన్నట్లు అయ్యే అన్నిటి మూలాన్ని పుదీనా వేసానా, కొత్తిమీర వేసానా, అల్లం, పచ్చిమిరపకాయ, ఇంకేం వేసాను, ఉల్లిపాయ, అరటి పువ్వు. అసలు అరటి పువ్వే మెయిన్ రంగు మార్చేస్తుంది. ఇవే కారం, పచ్చిమిరకాయలు అన్నీ వేసాం కాబట్టి వట్టి తినేయచ్చు. కాదనుకుంటే ఇప్పుడు సాసులు అలవాటు అయింది కదా, సాస్ వేసుకోండి. మా ఇప్పుడైతే